묘한 것 같애 지금 느낌이 묘한 것 같애 너 나 포기하지마 계속해야지 내가 잘할게 말은 짧고 느낌은 깊게 길게 할 필요 없어 지금 좋으면 됐지 아직 끝나지 않았어 살아있지 이제 곧 해 뜬다 해 뜨기 전이 가장 어둡대 그러니까 포기하지마 알았지? 내가 널 치유해줄게 날씨가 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 I will try to fix you